비가 온다 했는데 다행히 비가 안 옵니다. 저는 캐리어를 끌고 우산을 들고 촬영까지 할 수가 없거든요. 지금 7시 21분이고요. 저기 앞에 45분쯤에 차가 온다 했는데 제가 아주 일찍 도착했네요. 로티어 하나 먹을까?有菜包吗？青菜包那一个不要了。消费成功，谢。 남자친구가 이번에 불려 목걸이랑 반지를 사줬어요. 목걸이랑 반지는 근데 사이즈가 아니 반지를 사이즈를 작은 걸 산 거예요 얘가. 그래서 작은 걸 산 거예요. 그래서 안 만지는 거예요. 그래서 여기 핸드폰 케이스에 이렇게 걸어놨어요. 너무 웃기지 않아요? 껴봤는데 안 맞아가지고 둘이서 그래서 여기 이렇게 껴놨어요. 기사님 언제 오세요? 지금 짐 가지고 기다리고 있으니까 기사님이 오셔서 정문 가냐고 하셔서 제가 정문 가긴 하는데 오늘 난징난짠까지 버스가 있다라고 했더니 학교 버스가 여기 있냐 해서 네 맞다라고 했더니 다음에 돌아올 때 다음에 돌아올 때 위챗으로 연락 줘라. 그러면은 이거 물건 쏜다 수쇼 해주겠다고 하셔서 제가 위챗을 추가했어요. 버스 왔다. 히히히. 다행입니다. 이사님이 아침 먹고 온다고 기다리래요. 저도 여기서 아침 먹으려고요. 맛있겠다. 전철역도 진짜 맛있다. 빵이 너무 빵해. 남은 빵 먹는 중. 2층도 있습니다. 2층은 2층은 12학식당, 밑에는 11학식당. 고데기 다 풀렸죠? 이럴 줄 몰랐죠? 정말 어이없죠? 아니야, 나 타는 거 맞습니다. A1 갑시다.
왔는데 사람 너무 많아요. 자리가 없어. 排队检票啊，把队牌响，老弱病残孕可以左手边人工检票。 상해 도착. 이런 게 있네요. 여기서 처음 내려봐. 비가 와서 전철에 타면은 다시 촬영을 하겠습니다. 난리야, 지금 난리 났어. 没有在云南河口新北出口岸外面下雨了。 나 너무 힘들었어. 계단밖에 없어서 이거 들고 내려왔어요. 사람들이 불쌍하게 쳐다보고 도와줄라 했지만 제가 다 거절했습니다. 난 강자니까. 지하철을 타러 갑니다. 3, 4호선 타야 해요. 이젠 길도 외웠어.那两个普式单菜，一个芝士。装一起吗？装一起吧。好的。 谢谢. 전에 한글학교에서 받은 100원짜리 쿠폰을 썼습니다. 짠! 케이크랑 빵이랑 샀어요. 케이크 먹을래? 케이크 맛있겠다! 그럼 케이크는 맛있나 한번 먹어볼게, 내가. 안 맛있어. 非常用了非常便宜的奶油和巧克力的感觉. 날씨가 너무 좋다. 어떡해. 바람도 완전 잘 불고. 너무 좋아. 헐, 이거 너무 귀엽다. 원나 이거 귀엽지? 刚刚你是那个杯子吗？ 이거? 크루미. 크루미. 这个应该洗更方便. 뭐야? 이거 좋다. 어? 어디? 아.
진짜 어이없어. 이거? 이거? 진짜 어이없어. 어이없어. 이건 사야 해. 마이 멜로디. 폼폼프린인가? 아닌데? 이름도 기억 안 나는데. 포차코, 포차코. 진짜? 용. 이런 무지 티셔츠는 뭐야? 어디 갔어? 뭐야? 이거? 나도. 那么你就拿这两个。짜란. 쫄면 하면 깐.